영월이어라 영월. 멋지다. 맑으면 더 좋겠지만 그런 맛이네. 영월 서부시장. 영월 오면 뭐 다들 드시는 일미 닭강정 하고 싶다. 저요? 그 사람 아니에요. 감사합니다. 여기 맛집이래요. 조금하고 싶다. 길 너무 예뻐요. 길 어떡할 거야. 오토바이 타고 좀 자주 왔던 하늘이 맑고 있어요. 올라가면 완전 멋있을 것 같아요. 목적지가 있습니다. 1km 남았어요? 어우 씨. 구름이 이렇게 가고 잘 되었네. 7번이야. 여기 1, 2, 3번이 제일 명당이래요. 평일인데도 자리가 없어. 캠핑장 안에 전망대가 있어요. 맛있습니다. 물어봐 보시. 바삭한 쪽이 타라고 바삭하진 않은데.
네.